హాయ్ అండి, నేను మీ ప్రసన్న. ఈ వీడియోలో మీకోసం ఈరోజు చిన్న చిట్కా చెప్తున్నానండి. ఈ చలికాలంలో బాధపెట్టే జలుబు, దగ్గు, జ్వరాల నుంచి ఉపశమనం కోసం ఈ చిన్న టిప్ ఫాలో చేయండి. దీనికోసం తులసాకులు, అల్లం, ధనియాలు, మిరియాలు, లవంగం ఇంకా దాల్చిన చెక్క తీసుకున్నానండి. దీన్ని తయారు చేసే విధానం: ముందుగా ఒక బౌల్లో 3 కప్స్ ఆఫ్ వాటర్ తీసుకున్నానండి. ఈ వాటర్లో 4 ఇంచుల అల్లం ముక్క తీసుకుని దాన్ని ముక్కలుగా కోసి వేసుకోండి. తర్వాత 15 ఆకులు తులసాకులు తీసుకోండి. అవి ఫ్రెష్గా కడిగి క్లీన్ చేసుకుని వేసుకోండి. 1 ఇంచు దాల్చిన చెక్క, 4-5 లవంగాలు కూడా వేసుకున్నానండి. ఇంకా దీంట్లో మిరియాలు ఒక 10 వేసుకున్నానండి. 1/2 టేబుల్ స్పూన్ ధనియాలు కూడా వేసుకున్నానండి. ఇందులో స్టవ్ ఆన్ చేసి స్టవ్ మీద ఈ బౌల్ పెట్టండి. ఫ్లేము మీడియంలో పెట్టండి. బాయిల్ చేయాలండి, బాగా బాయిలింగ్ అవ్వాలి. ఆ రసం అంతా జ్యూస్ దిగాలండి. ఇదిగోండి బబ్లింగ్ వస్తుంది చూడండి, ఇక్కడ అలా రావాలండి. బాగా మరిగిన తర్వాత లాస్ట్లో చిన్న ముక్క బెల్లం ముక్క వేసుకోండి, టేస్ట్ బాగుంటుంది. అది కాస్త చల్లారిన తర్వాత పక్కన పెట్టుకోండి. నేను ఇక్కడ సాధారణంగా దొరికే మన బయట కంపెనీ కాకుండా న్యాచురల్ హనీ వాడానండి. ఇప్పుడు ఒక గ్లాస్ తీసుకుని అందులో ఫ్యూ డ్రాప్స్ హనీ వేసుకున్నానండి. 1/2 పీస్ లెమన్ కూడా వేసుకున్నాను. మనం ముందుగా ప్రిపేర్ చేసుకున్నాం కదండి వామ్ వాటరు, ఆ వామ్ వాటరు ఇందులో యాడ్ చేసుకోండి. ఇప్పుడు ఒక స్పూన్ తీసుకుని తేనె బాగా కలిసేలాగా తిప్పండి. తిప్పిన తర్వాత సర్వ్ చేయండి. ఈ వాటర్ డైలీ 3 టైమ్స్ తీసుకోవడం వల్ల వెయిట్ లాస్ అవుతారు. ఇంకా కాఫ్, కోల్డ్ ఉన్న వారికి అవి కంట్రోల్ అవుతాయి. హెల్త్ వైజ్ చాలా యూజ్ఫుల్ అండి. టిప్పు తప్పకుండా ఫాలో అవ్వండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, ఇంకా కామెంట్ చేయండి. వాటర్ మీరు స్టోర్ చేసుకోవాలంటే ఫ్రిడ్జ్లో పెట్టుకోవచ్చండి, కానీ 1-2 డేస్ కన్నా ఎక్కువ వాడకూడదండి. ఎందుకు న్యాచురల్గా చేసుకుని ఎప్పటికప్పుడు తాగితేనే బెస్ట్ అండి ఇది.